నమస్తే అండి. ఇప్పుడు మనం పిల్లలకి ఎక్కువ దగ్గు ఉన్నప్పుడు అది ఎలా తగ్గాలో నేను చిన్న చిట్కా చెప్తానండి. ముందుగా మన ఛానల్ అయిన శృతి ఆర్ఎస్ వరల్డ్ ఛానల్ని సబ్స్క్రైబ్ చేయండి. సిరప్ వేసినా సరే తగ్గని దగ్గు కూడా చాలా ఈజీగా తగ్గుతుంది. ముందుగా ఏమేమి తీసుకోవాలో తెలుసుకుందాం. శొంఠి, పటికి పంచదార, ఇది కిరాణా షాప్లో దొరుకుతుంది. ఈ రెండు కూడా కిరాణా షాప్లో దొరుకుతాయి. ఇప్పుడు ఈ రెండింటిని దంచుకోవాలి. దీన్ని ఇలా రాయి టైప్ ఉండే రోల్లో దంచితే పొడి ఎక్కువగా వచ్చి బాగుంటుంది. మిక్సీలో కానీ వేస్తే ఇది పీచుగా ఉంటుంది కదా శొంఠి, కాబట్టి అంతగా పొడి రాదు. కాబట్టి ఇప్పుడు దీన్ని ఈ రోల్లో వేసుకుందాం. ఇలా దంచాలి. నేనైతే ఇదే వాడతాను. సిరప్ కన్నా ఇది బాగా రిలీఫ్ వస్తుంది. దీన్ని ఇలా దంచుతూ ఉన్నా ఒక 5 నిమిషాల వరకు దంచాలి, పౌడర్ అయినంత వరకు. ఇలా పౌడర్లా దంచుకున్నాక ఒక 5 నిమిషాలు దంచాం కదా, ఇప్పుడు జల్లెడ తీసి, పిండి జల్లెడైనా తీసుకోవచ్చు, లేదంటే ఈ జల్లెడైనా తీసుకోవచ్చు. ఒక ప్లేట్ తీసుకొని ఈ జల్లెడలో వేసి ఇలా వేసుకొని, ఇది శొంఠి కదా అంతగా నలగదు కాబట్టి మనం జల్లెడలో వేసి జల్లించుకోవాలి. ఇలా తింటే పిల్లలు తినలేరు కదా, బరక బరకగా ఉంది చూడండి. ఇలా జల్లించుకోవాలి. ఇది ఒకసారి చేసి చూడండి, కంపల్సరిగా దగ్గు తగ్గుతుంది పిల్లలకి. సిరప్ కన్నా బాగా పనిచేస్తుంది. ½ టేబుల్ స్పూన్ పట్టండి, ఎందుకంటే ఇది ఘాటుగా ఉంటుంది కాబట్టి వేడి. అంతేనండి, రెడీ అయిపోయింది. ఇది ఒక స్పూన్తో తీసి పిల్లలకి పట్టొచ్చు.